การเดินทางมื้อนี้ครับทุกท่าน มื้อนี้จะพามาชมเขตนี้ครับ มันเป็นภูเขา มันจะมีวัดอยู่วัดหนึ่งครับ อันนี้คือประเทศไทย เขตปทุมราชวงศาครับ จังหวัดอำนาจเจริญ เขาเจ้าก็บ่ทันได้ดำไฮ่ดำนาอยู่ครับ ยังแห้งแล้งกันอยู่ครับ ฝั่งทางนี้เขาเจ้าก็ปั่นข้าวแห้งครับทุกท่าน ยังเอิดเติดอยู่ ฝนก็บ่มีครับมาตกให้ ผมคิดว่าจะพาขึ้นไปเบิ่งวัดหม่องหนึ่งครับ มันเป็นวัดอยู่ภูเขานี่แหละครับ เดี๋ยวติดตามไปนำกัน ถ่ายหยังเลย ถ่ายเจ้านั่นล่ะ เพิ่นถามว่าถ่ายอิหยัง เพิ่นว่า ถ่ายคนเดินทางครับ ให้พี่น้องได้ชมกัน เมื่อคืนนี่ผมไปนอนอยู่กับเพื่อนผู้หนึ่งครับ ผมก็มาครับพี่น้อง ก็เลยจะขึ้นไปเล่นพุ้นละ วัดพุ้นละครับ โอ้ งัวเขาเจ้าครับ เขาเจ้าก็ตัดหญ้าให้งัวนำพี่น้อง ปลูกหญ้า เลี้ยงงัวไปนำครับ งัวก็ได้ครับ หนทางขึ้นวัดครับทุกท่าน ทางนี้จะไปปทุมราชวงศาครับ ทางนี้ก็จะไปทางชานุมานครับ เขตนี้เป็นเขตภู ฮอดภูแล้วครับ เป็นเขตวัดครับ เพิ่นมาสร้างวัดอยู่หลายปีแล้วนี่ เดี๋ยวจะพาขึ้นไปชมครับทุกท่าน อยู่เทิงครับวัด เดี๋ยวจะพาย่างขึ้นไปเบิ่ง เป็นพระลานหินครับ หม่องนี้เพิ่นก็มาสร้างอ่างน้ำอันนี้ครับ ปู่สรณังตะกี้ ตะคาวลาวยังมีชีวิตอยู่ ผมก็ได้มาเฮ็ดนำเพิ่นอยู่ครับ อ่างน้ำตัวนี้ มีแต่ฮวกอึ่งครับทุกท่าน ยุบยับยุบยับอยู่ อึ่งมันมาไข่ใส่ครับ คิดว่าแม่นปลาลูกคอก บ่แม่น แต่ว่ารถก็ขี่ขึ้นไปได้อยู่เด้ล่ะครับ หรือจะไปเอารถขี่ขึ้นไปบ่ จั่งบ่ได้ย่าง เดี๋ยวไปเอารถก่อนครับ ขี่ขึ้นไปโลด อันนี้คือม้าเร็วครับ ผู้เพิ่นพาไป เพื่อนคู่ใจครับ ผู้พาเดินทาง พุ้นละ เทิงพุ้นละครับ หมู่บ้านอยู่ทางลุ่มพุ้นครับ เป็นหมู่บ้านทวีผล อำเภอปทุมราชวงศา จังหวัดอำนาจเจริญครับ ถ้าผู้ใดอยากมาเที่ยวก็มาได้ครับแถวนี้ เป็นตาอยู่อยู่เด้อครับ สะอาดสะอ้านดี แต่ว่าก็บ่ค่อยมีนักท่องเที่ยวมาเที่ยวปานใดดอกครับ ไผก็ยากนำเงินนำทองคือว่าหั่นล่ะ อันนี้เพิ่นเอิ้นอิหยังแล้วนี่ครับ เพิ่นมาปั้นไว้นี่ เพิ่นมาปั้น เพิ่นก็มาสักการะบูชากัน มันก็เป็นความเชื่อของไผของมันเนาะ แต่ว่าก็บ่มีผู้ใดมาได้ดูแลรักษาอิหยังครับ ก็ปล่อยถิ่มว่างไว้ มันเป็นรูปเหมือนครับ รูปที่เฮาหาอิฐหินปูนทรายมาปั้น ปั้นเป็นรูปหยังก็ได้ครับ ก็เอาสีมาทา เฮาก็สมมุติว่าเพิ่นเป็นอันนั้นอันนี้ ก็ขอกันบาดนี้ ขอโชคขอลาภกัน อันนั้นมันคือความอยากของเฮาครับ มันคือกิเลสของเฮา ไปครับ จะพาขึ้นไปเบิ่งเทิงๆ อีกเทื่อหนึ่ง ขึ้นมาเทิง ก็เห็นแต่ศาลากุฏิว่างครับ บ่มีผู้ใดอยู่ เพิ่นบ่ได้อยู่นี่ล่ะครับ ผู้เพิ่นบวชก็ได้ โอ้ ย่างขึ้นมาก็เมื่อยพอสมควรครับ รถก็ขี่บ่ได้ครับ มันชัน ได้จูงเอา รูปเหมือนครับ รูปพระธุดงค์เพิ่นยืนอยู่นี่ครับ ตากแดดตากฝนอยู่นี่ โอ้ มีน้ำ มันเกิดธรรมชาติเด้ครับนี่ เพิ่นก็มาสร้างอันนี้ใส่ พุ้นอยู่ทางในพุ้นครับ สวยงามอยู่ดอกครับ